ও বাজি রে। ও বাজি রে। ওডা, ওডা, ওডা সোনাইয়া। হ্যাঁ? তুই আঁর ভাইনার দিরি চাইয়নর লগে লগে তুই ইতার ফার্টি অই যাবি বুলি কিল্লা হলে? আরে বাজি, জান বাঁচান ফরজ। চাইলাম দে ইতার পক্ষ হইয়ে না হন, তো বুঝন যা না। তুই, তোর লাই দরদ ন। এই হালার ফুয়া, এই কে? এই উঠ, এই উঠ। এই হালার ফুয়া। এই, তুই তার পক্ষে কিল্লা গেলি দে? আঁই পক্ষে গেইয়ি দে ন। তো? আঁর হতায় ফুরা সাতকানিয়ার মানুষ বেক্কুন হাবাই মাইত্তে চায়। সাতকানিয়া। নাম ইয়ান ন ধরিস। ইক্কাই। নাম ইয়ান ধরিলে তো মাথার বাজা। ই তো দে ইনফরমেশন দেয় দে। আঁর মনে অর দে তুই তারারে ইনফরমেশন দেস। হনো ইনফরমেশন নাই, ও মা। এই না, এই, তারা যত আঁরে বাইর গরি দে। এই লাইতে মার। লাত, যা। যাস না। যাস না। যা, যা, গই। AK-47। যাস না। যাস না। যাস না। আল্লাহর বলে যা। আল্লাহ, তোরা তোরে লাস্ট ওয়ার্নিং, তোরে লাস্ট ওয়ার্নিং। আঁই আঁর উস্তাদর লাই, আঁই পুলিশ অলার ঠ্যাং ধরি ফেলি। তারপরে ওই ইদ্রিসর ঠ্যাং তুলি ফেলতাম আছিলাম। ও, না, না, ঠিক আছে, ঠিক আছে। আচ্ছা, এখন ইতারেও দুঙুলাই লাভ নাই। এখন একটা হাম গরন ফরিবো। ওডা জুনাইয়ে। হ্যাঁ? এই আঁর ভাইনা ইদ্রিস, ইতে 4000 পুলিশ কুত্তুন জোগাড় গইল্লো? সাংঘাতিক ব্যাপার। আঁই হইদ্দি, বড় গরি দল বল লইয়েনে, ইতে পিক আপ আইন্যে দিন দেইখ্যো না হত্তর? পিক আপ কি, ইয়ান ট্রাক নয় নে? Drum truck. এক ট্রাক আইন্যে আঁত্তুন লাভ দে, সামনে ইতে হেলিকপ্টারত গরি, ফানির জাহাজত গরি, বিমানত গরি সৈন্য আনিবো। ওরে ফারে, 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 ফারে। আঁত্তুন লাভ দে, ইতে হনো মিক্কে স্বর্ণর খনি ফাই গেলি? না, অসুবিধা নাই তো। আঁই এবারে র‍্যাব, আর্মি। আঁই র‍্যাব আর আর্মি লইয়ুম দে। ওস্তাদ, আর্মির রাজত্ব চলের দে। আর্মি গইজ্জুম দে, র‍্যাবর দরহার নাই এহন। হুনো, তুঁই এক কাম গরো। তুঁই 100খান ঠেলা গাড়ি ঠিক গরিবা। ইতে pick up truck দেখাই, তারা ঠেলা গাড়ি দেখাই দে। তুঁই 100খান ঠেলা গাড়ি ঠিক গরি সৈন্য বেক্কুন তুলি দিবা। এক লগে ইতার ঘরর ভুতর ফাটাই দিবা ডাইরেক্ট। ওডা নয়, নয়, আঁত্তুন লাভ দে। এই ঠেলা গাড়ি তো কিন্তু বেক্কিন নিচে চলে। আঁত্তুন কিরম ফরে হইতাম না। এই 20,000 মন খানিক গরু গোস্ত লইয়েরে এই শগুন আছে দে, শগুনর ফিছুদি হাইম এক্কান দিয়েরে বাঁধি দন ফরিবো। এবার গোস্ত লোভে লোভে শগুন উড়িবো, আঁরা ফিছুদি তো তীর মারি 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 যাইয়ুম। আচ্ছা, তোরারে লইয়া, তোরার এই মোটা বুদ্ধি লইয়ারে আঁর হাম গইল্লে চইলতো ন। আঁই সোনা মিয়া এত বড় অই দে, এই মাইনষর গিন মারি মারিয়ারে। তো তোরা আঁরে যদি নয়া গরিয়ারে বুদ্ধি দেস, তইলে এই হারাইতো ন। এই তো, আজি তুঁই বেক্কল বুলি, তুঁই বুঝিত ফাইজ্জো দে, এক্কান বড় ভাইগ্যর ব্যাপার। তুঁই বেক্কল বুলি তো আক্কল গরি গাড়ি লই চলেছে। আচ্ছা, ঠিক আছে, হুন। এহন হাম গরন ফরিবো দে, ইতে তো একদম আর পুলিশ রাইখতো ন। ইতে চুল হাইট্তে যাবে, ওই কোনার দোয়ানি আর চুল হাইট্তে যায়। এডে হনো পুলিশ যাইতো ন। হতা খিয়াল গরিস। ইতে রাতি গিয়া সিগারেট খাই, এক্কান দোয়ানত যাই, ইয়ত যাবি, তে ঘন ঘন চা খাই, এডে যাবি, এডে যাই, এডে হাম দেই দে, বড় গরি বারত্তুন গুলি গরি দিবি। মানে আঁই চাই দে ইতার মরি যন গই। ইতার অস্তিত্ব যেন এই দুনিয়াত ন থাকে। আর দিন আঁই সামনে আঁত্তুন লাগে দে আঁর উস্তাদ ফল অই গিয়ে। যে বেডা 5000 পুলিশ রাখিবার হেরাম লাগে, ইবে তো এহেলা আগিবার লাইও যাইতো ন। না, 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 আঁর মন হিসেবে ন চিনে না, মইন পার্সোনাল ইতার খবর লইতে তো বাজি। আচ্ছা, আঁই বুঝছি। এহন আঁর হাম আঁত্তে নিজেত্তে গরা ফরিবো। তোরা হালি ইতারে ওয়াচ গরিবি যে। আঁর গিন আঁই গইজ্জুম। এহন চল। হাইবো ননে। আঁরারে পরিশ্রম গরাইতে নি একা অইতো।